ఈరోజు నేను మ్యామత్ లేక్స్ అని ఒక ప్లేస్లో సన్ రైజ్ క్యాప్చర్ చేద్దామని స్టార్ట్ అయినా. కలర్ అయితే చాలా ప్రామిసింగ్ ఉంది. ఒక లేక్ దగ్గర పార్క్ చేసుకున్నా ఇప్పుడే. ఈజీ ఉంది, కాకపోతే ఫుల్ విండ్ వస్తుంది. నా డ్రోన్ ఎక్కడ సేవ్ అవుతుంది, కొంచెం రిస్క్ చేద్దామని ఆలోచిస్తున్నాను. లెట్ మీ ట్రై. పార్ట్ సైడ్ అయితే ట్రీస్ ఉంది, కలర్ సీ ఇఫ్ కెన్ ఫ్లై ది డ్రోన్. ఈ ఫుల్ వ్లాగ్ నా ఛానల్లో ఉంది, ఇంట్రెస్ట్ ఉంటే చెక్ ఇట్ అవుట్ అండ్ ఐల్ సీ యు గైస్ ఇన్ ద నెక్స్ట్ వన్. పీస్.